코를 곤다고요? 그냥 시끄러운 잠버릇일까요? 아니요, 숨이 멎고 있는 신호일 수도 있습니다. 나이 들수록 코골이가 심해진다? 그 이유는 잘 알려지지 않은 몸속 구조, 구강인두 때문이에요. 구강인두는 혀, 뿌리, 입천장 뒤쪽, 편도 등으로 이루어진 숨길의 관문. 여기가 좁아지면 공기가 지날 때 조직이 덜덜 떨리며 드르릉 소리가 나는 거죠. 하지만 단순한 소리가 아닙니다. 밤마다 이 구조가 완전히 막히면 수면무호흡증이 옵니다. 숨이 멎고 산소 공급이 차단되고 결국 심장병, 뇌졸중, 기억력 저하로 이어질 수 있어요. 그럼 어떻게 예방할까요? 하루 10분, 혀 운동, 옆으로 자기, 입 다물고 코로 숨쉬기, 체중 감량, 코골이 무시하지 마세요. 당신의 수면은 곧 당신의 생명입니다. 이런 의학 정보 계속 보고 싶다면 구독과 좋아요 꼭 부탁드려요.